އައްސަލާމު ޢަލައިކުމް. މަގޭ ބޮޑު 1445. ތިންވަނަ ދުވަހު. ތިންވަނަ ދުވަސް ތެރޭ. ތިންވަނަ ދުވަސް ދޯ؟ ތިންވަނަ ދުވަސް. ހަވީރު މިއޮތް ވާދެމުމުގެ މުބާރާތަށް ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުންނަށް ޢީދު މުބާރަކް. ކޮބާ ފުރަތަމަ މެޗުގަ މި ބައްދަލުކުރަނީ ފާފު ޕޮލިސް. ޕޮލިސް ޓީމް، ޕޮލިސްއާ ޖެންޑާ، ދެން ކުރުކޮށް ކިޔާނަމަ ޖެންޑާޔާ ކޮމްބިނޭޝަން ޓީމެއް މިއޮތީ. އިދިކޮޅުން ބައްދަލު ކުރަނީ ހޮސްޕިޓަލް ފިރިހެން ޓީމް. ފުރަތަމަ މިއޮތީ ހޮސްޕިޓަލް އަދި ޕޮލިސް ޖެންޑާ ކޮމްބިނޭޝަން ޓީމް މެޗެއް. އަޅުގަނޑަށް ހީވަނީ މީގެ ބައެއް ޓީމުތަކުން ދެމީހުން ލައިގެން ވެސް ޖެހިދާނެ މާދަމާ. އެހެންވެގެން އަޅުގަނޑު ވެސް މިހިރީ ކައުންސިލް ޓީމުން އެކަހެރިވެލައިގެން. އެއީ އަޅުގަނޑު ބޭނުމެއް ނޫން އެމީހުން ބަލި ވާކަށް. އެހެންވެގެން އަޅުގަނޑު މިހިރީ އެކަހެރިވެލައިގެން. ގިނަ ކުދިންތަކެއް އަރައިގެން މާދަމާ. އިރާދަ ކުރެއްވިޔާ ހަމަ އެންމެން ވެސް މޮޅުވާނެ. ކޮބާ ހޮސްޕިޓަލް ޓީމް ރެޑީބާ؟ ކޮބާ ހޮސްޕިޓަލް ޓީމު ރެޑީ ވެއްޖެ. އިދިކޮޅު ޓީމު ކޮބާބާ؟ އިދިކޮޅުން ބައްދަލު މި ކުރަނީ ޕޮލިސް އަދި އެފްއެފްސީއެސްސީ ކޮމްބިނޭޝަން ޓީމެއް. ދެ ޓީމަށް ބަލާލާއިރު ފުދޭވަރަކަށް ވަރުގަދަ ކުޅުންތެރިން އެބަ ތިބި. ވާނެ ގޮތެއް އެއްގޮތަކަށް ނޭނގެ ބުނާކަށް. މި މީހުން ދަމާ ގަތީމަ، މި ވަލުގަ ހިފާ ދަމާ ގަތީމަ އެނގޭނެ އެއްޗެކޭ ބުނަން. ހޮސްޕިޓަލް ޓީމަށް ބަލާ އަޅުގަނޑަށް ލަފާ ކުރެވެނީ މުގުލުގަ އަޅުގަނޑުމެންގެ ބިއްލާ ބާއީއެއް ހުންނާނީ. މީ އާދައިގެ ކުޅުންތެރިއެއް ނޫން. ކޮބާ ޖަމާލް ބާއީމެން؟ ޖަމާލް ބާއީމެންގެ ބިއްލާ ބާއީމެން. އެހެންނު؟ ބިއްލާ ބާއީގެ ވަސްކޮޅެއް ލިބޭތޯ ބަލާލަން އަޅުގަނޑު. ކޮބާ މި މެޗާ ދޭތެރޭ ކިހިނެއް ދެކެނީ؟ އަޅުގަނޑު ބޭނުން ހަމަ މޮޅުވާން. ދެން އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ހަމަ އެންމެވެސް ބޭނުންވާނެ މޮޅުވާން. ރަނގަޅު ވާހަކައެއް ތީ. އަޅުގަނޑުމެން ބޭނުންވާނެ ހުރިހާ ވެސް މޮޅުވާން. އިއްޔެގެ ފުޓްބޯޅަ މެޗު އިން ގޮތަށް ނިންމާލަމެން މިކޮޅަށް. ފުޓްބޯޅަ މެޗު އިން ގޮތަށް ނިންމަން މިއަދު ވަރަށް އުނދަގޫ ވެދާނެ. މިތާގަ އެބަހުރި އެއްކެ އެތާ ކޮންމެސް ޓީމެއް ޓިކިޓަކާ ކަންނޭނގެ ޓީމުގެ މި ކޯޗު ގެންގުޅުން އޮލަނބު. އޮލަނބަށް މީތި ވަހައްޓަން އަހަރުން މިއަދު ދަމާނީ ވާ ދެކޮޅަށް. ކޮންމެސް ވަރެއްގެ މައްސަލައެއް ޖެހިގެން އަޅުގަނޑަށް ހީވަނީ މިއުޅެނީ މީހުން. ކިހިނެއްކަމެއް ނޭނގެ މިވަނީކީ. އާދެ، މި ވަގުތު ފުރަތަމަ ބައްދަލުކުރާ މެޗުގަ ރާއްޖޭން ބޭރުގެ ކުޅުންތެރިން ވެސް ތަމްސީލު ކުރާނެ ކަމަށް އެބަ ބުނޭ. ޕޮލިސް ޓީމުގެ ބުނޭ ރާއްޖޭން ބޭރު ކުޅުންތެރިން ޕޮލިސް ޖެންޑާ ކޮމްބިނޭޝަން ޓީމުގަ. އާދައިގެ ޓީމެއް ނޫންކަމަށް ބަލަނީ އެހެން މާސް މަޖީދީ. އަޅުގަނޑު މި ބަލަނީ މިހާރު މީހުންގެ ބަސްކޮޅެއް ލިބޭތޯ. ދޮންބެ ކިހިނެއް މި ކުރިއަށް ދާނެ؟ ދޮންބެ. ލާއިލާ މި ކުދިން ވަރަށް ލަދުން މި އުޅެނީ. މި ކުދިންނަށް ހިޔެއްނުވޭ މިކަން ވެދާނެހެންނެއް. ދޮންބެ މޮޅުވަނީތަ މިއަދު؟ މައިކު ކުޑަ ވަރަށް ލަދުގަނެ މިހެން. ކިރާ، ކިރާ، ކިރާ ވެސް ބަރުދަން ހަމަ ނުވެގެން އުޅެނީ އެއްބަޔަކު. ކޮބާ މިހާރު އަޅުގަނޑަށް ހީވަނީ މި ދެ ޓީމުވެސް ޓީމު ނަގާފި ކަންނޭނގެ. ދެ ޓީމުގެ ކުޅުންތެރިން. ޕޮލިސް ޓީމަށް ބަލާލާއިރު މެދުރާއްޖެ ތެރޭ ފާހަގަކޮށްލެވޭ ވާދަވުމަށް އެންމެ ހުޝިޔާރު ކުޅުންތެރިން މިތާގަ އެބަ ތިބި. އެހެންނަމަވެސް މީގަ މީހަކު ވަލެއް ދަމާފައި ބާނަ ދަމާފައި ވަލެއްގެ ހިފި ދުވަހެއް އަޅުގަނޑަކަށް ނޭނގެ. ކޮބާ މި ޕޮލިސް ޓީމު މީޓިންއެއްގަޔޯ، މީޓިންއެއްގަޔޯ. މި މީހުންނަކަށް ވާހަކަ ވެސް ނެތް ދެއްކޭކަށް. ކޮބާ ދެ ޓީމު؟ ކޮބާ ޕޮލިސް އަންހެން ޓީމު އަދި ހޮސްޕިޓަލް އަންހެން ޓީމު؟ މިތާ މި މޭޒުގެ ފަހަތަށް ކިރަން. މިހާރުވެސް މިއުޅެނީ މިމީހުން ނުކިރިގެން. އަވަސްކޮށްލަ، މިމީހުން ނިމުމުގެ ކުރިން ކަލޭމެން ވާނެ މިކަން ނިންމޭތޯ ބަލަން. ޕޮލިސް އަދި ހޮސްޕިޓަލް އަންހެން ޓީމް ކިރާ ސަރަހައްދަށް. ކޮބާ، ކޮބާ ހޮސްޕިޓަލް ފިރިހެން ޓީމް، ޕޮލިސް ފިރިހެން ޓީމް؟ ފުރަތަމަ ވާދަމަށް މި އަރާ ކުދިން އަވަހަށް އަތުރާލަބަ. ކޮބާ ހޮސްޕިޓަލް ޓީމް؟ ޢަބްދުﷲ އިބްރާހީމް، ހައްމާ އިސްމާޢީލް، ޞަލާޙް އިސްމާޢީލް. ހަލޯ، ވަން ޓޫ. އިސްމާޢީލް އަޙްމަދު، އަޙްމަދު ވާފިރު، ޝުޢައިބް އިސްމާޢީލް، މޫސާ ޢަލީ، ޝުޢައިބް ކެންސަލް. އިބްރާހީމް ދޮންމަނިކް، މޫސާ ޢަލީ. މި ޓީމުގެ ކޯޗަކީ ކާކެއް؟ އަޙްމަދު ނިޔާޒް، އެންމެންގެ ނަމުން ނަމަ އެބިލިޓީ. އާދައިގެ ކޯޗެއް ނޫން އެއީކީ. މި ސައުތު އޭޝިއާ ހިސާބުގަ އަޅުގަނޑަކަށް އިންނަ ވާދަވުމުގަ މިވަރުގެ އިރުޝާދު ދޭނެ ކޯޗެއް ލިބޭނެހެންނެއް އަދި އަޅުގަނޑަށް ނުދެކޭ ކޯ އިރުޝާދު ދިންތަނެއް. ދެން އޮތީ ޕޮލިސް ޓީމް. ކޮބާ ޕޮލިސް ޓީމު؟ ކުޑަމޯޑް، އަލީ ވަހީދު، މުނީރު، މުނީރެއް ނޫން، މުނީރު ކޭސަރު. ރަސަލް، މީ ބިދޭސީ ކުޅުންތެރިއެއް. ރަސަލް، ކޮބާ ރަސަލް؟ ދޮންބެ އަވަހަށް އަރާ. އައިނާއެ ކާކު؟ ލާއިލާ، މި ހާދަ ފާޑުފާޑު ނަން ކިޔާ މީހުން މި އުޅެނީ. ބިދޭސީ ކުޅުންތެރިން މި އުޅެނީ އައިނާ، އަފްރާހު، ރިއްޕެ. ކޮބާ؟ ކޮބާ ދޮންބެ ތިދެވި އެރިމަ މިހާރު. ދަރުބު މަޑުކުރޭ، އަދި ގަޑި ނުޖެހޭ. ލާއިލާ، މި މީހުން ހީވަނީ ފުރަތަމަ އެކޮޅުން ޓީމު އެރުމުކުރިން މި ދަމާލަފާނެ ބަލަ. ކޮބާ މިހާރު އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ޕޮލިސް ޓީމުގެ ކޯޗަށް. ކޯޗު މި ކީކޭ ބުނާނެ މި ޓީމާ ދޭތެރޭ؟ ޓީމު މިއޮތީ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެ އިރާދަކުރެއްވިއްޔާ އެއްބުރުން ދިޔަ ދަމާ ގެންނާނެ. އެއްބުރުން ގެންނާނެ ކަމަށް ޕޮލިސް ޓީމު ކޯޗު ބުނާ. ކޮބާ ދެ ޓީމުގެ ކެޕްޓަނު؟ ކޮބާ؟ ކޮބާ ގުރުއަތު ލައިގެން ހޮސްޕިޓަލް ޓީމަށް ލިބިފަ މިއޮތީ މައިދާނުގެ އިރުމަތީ ކޮޅު، ޕޮލިސް ޓީމަށް ހުޅަނގު ކޮޅު. ރެފްރީގެ ކަށިގަނޑާ އެކު ކޮންމެ ޓީމަކަށް ވެސް 30 ސިކުންތުގެ ވަގުތުކޮޅެއް ލިބޭނެ. ހަމަ ކޮނެގެން ދާންވީ ހިސާބަށް 30 ސިކުންތު ވަންދެން ހަމަ ރެފްރީގެ ކަށިގަނޑާ އެކު އަނެއްކާ ހުއްޓާމާނެ. ކޮބާ ރެޑީބާ؟ އެހެންވީމާ މިކޮޅުން ކައުންޓްޑައުން ދޭނަން އެކެއް ދޭއް ތިނެއް. ރެފްރީގެ ކަށިގަނޑު އަންނާނެ އޭގެ ފަހުން. އެ ހިސާބުން ކޮންނަ ފައްޓައި. ކޮބާ ރެޑީ؟ މިކޮޅު ރެޑީ؟ އޯކޭ. އެކެއް، ދޭއް، ތިނެއް. ވަރަށް ވަރުގަދައަށް އެބަހުރި ވަރުކޮޅުފަ މި މީހުން. މި މީހުން ބޭނުމެއް ނުވޭ ހައި މާކެއް އެއްޗެއްވެސް ހަމަ. ވަރަށް ވަރުގަދަ އެބަހުރި ވަރުކޮޅުފަ. ހޮސްޕިޓަލް ޓީމު މިއޮތް ދަނީ، މިއޮތް ދަނީ ކޮނެގެން ނޭނގެ ދާ ދިމާއެއް. ކޮން ދިމާއަކަށްބާ މި ދަނީ؟ ކޮންނަނީ، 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 ކޮންނަނީ. ތިނެއް، ދޭއް، އެކެއް. ކޮބާ، ކޮބާ، ތެދުވެ، ތެދުވެ، ތެދުވެ. އަވަސް، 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 އަވަސް. މިކޮޅަށް ޖެހިލަ، މިކޮޅަށް ޖެހިލަ. އިތުރަށް ކޮނުން ކެންސަލް. ދެން އިތުރަށް ނުކޮނެވޭނެ. ކޮބާ މިއޮތީ ފުރަތަމަ މެޗަށް ދެ ޓީމު ވަރަށް ވަރުގަދަ ތައްޔާރު. ރުއްބެ ހުރި ހިސާބަށް. ނޫން، ސަމަރޭ ހުރި ހިސާބަށް ޖެހިލަ. ކޮބާ ހޯ، މިކޮޅު ކުޑަ ދުލެއް، މިކޮޅު ކުޑަ ދުލެއް. މިކޮޅު ކުޑަ ދުލެއް. މިހާރު ބުނެލަމުން ވާހަކައަކީ ދެކޮޅު ދެ މުގުލުގަ ތި ތިބީ ދެބެންނޭ. ކަލޭމެން ދެބެން ބަލައްޗޭ، ކަލޭމެން ދެބެންނަށް. ކަލޭމެން ދެބެން ބަލާތި، ކަލޭމެން ދެބެންނަށް. ކޮބާ، ކޮބާ، މިކޮޅަށް ދުލެއް ދީގެން އުޅޭ. އޭރަށް މި އަވަހަށް ފެއްޓޭނެ އިނގޭ. ކޮންމެ ދެމުމަކަށް ލިބޭނެ 3 މިނެޓު. 3 މިނެޓު ލިބޭނެ. ކޮބާ، ކޮބާ؟ ކޯޗު ނޫން ކުދިން މިތާ ފަހަތުގަ މަޑުކޮށްލާ. ކޯޗު ނޫން ކުދިން ފަހަތުގަ މަޑުކޮށްލާ. ކޮބާ ރެފްރީގެ ކަނިގަނޑާ؟ ވަރަށް ހުޝިޔާރު ތިބޭތި. އޯކޭ. ރެފްރީގެ ކަނިގަނޑާ ހުޝިޔާރުވާތި ދެ ޓީމު ވެސް. ސާވޭ! ދަބަލު. އަދި ހީވެއް ނުވޭ ގުޑާލިއެއް. އަދި ހީވެއް ނުވޭ އިބަ ގުޑާ، އިބަ ގުޑާ. ދަނީ، ދަނީ، ދަނީ. ޕޮލިސް ކޮޅަށް އިބަ ގެންދޭ. ޕޮލިސް ކޮޅަށް އިބަ ގެންދޭ. ވަރަށް ވަރުގަދައަށް އެބަ ދަމާ. ހަމަ ދަނީ. ދެކޮޅުން ދެކޮޅަށް ކޮޅަކަށް އިންޗިއެއް ކަނޑާ ކަނޑާ އިންނަނީ. މިހާރު މިއޮތީ ހުއްޓިފަ. ޕޮލިސް ކޮޅަށް ހުއްޓިފަ މިއޮތީ. ކޮންމެ ޓީމަކަށް ވެސް 3 މިނެޓު ވަގުތުކޮޅެއް ލިބޭ. ގެންދަނީ ގެންދަނީ ޕޮލިހުން ދޫނުކުރާތަނަށް ހޮސްޕިޓަލަށް ވެސް ދޫއެއް ނުކުރޭ. ސާފޭ. ސާފޭ. ހޮސްޕިޓަލް ޓީމު ބިދޭސީ ކުޅުންތެރިންގެ ތަފާތުކަމެއް. ސާފޭ، ސާފޭ. ދަމާލި، ދަމާލި. އަދިވެސް ކުރީގަ އޮތީ ޕޮލިސް ޓީމް. އަދިވެސް ކުރީގަ އޮތީ ޕޮލިސް ޓީމް. ޕޮލިހުން ބުނަނީ ލާއިކެއް ނޫނޭ. އެންމެ ތަންފުކެއް ތިމަންނަމެންނަށް ނުދޭނަމޭ. އެންމެ ތަންފުކެއް ވެސް. ކޮބާ، ކޮބާ؟ ކޮބާ، ކޮބާ، ހިތްވަރު ކޮށްލާތި. ދެ ޓީމު ވެސް ހިތްވަރު ކޮށްލާތި. ދެ ޓީމު ވެސް ހިތްވަރު ކޮށްލާތި. މަސްއޫދު، މަސްއޫދު، މަސްއޫދު މިކޮޅު މަޑުކޮށްލާ. ޓީމު ކާރިގަ ހަރަކާތްތެރިވާނީ ޓީމުގެ ކޯޗު. ޓީމު ކާރިގަ ހަރަކާތްތެރިވާނީ ޓީމުގެ ކޯޗު. މިހާރު 1 މިނެޓު 30 ސިކުންތު މިވީ. އަދި އެބަ 1 މިނެޓް 30 ސިކުންތު. މަސްއޫދު، މަސްއޫދު، އެތާ ފަހަތު މަޑުކޮށްލާ. މިތާ ކާރިގަ ހަރަކާތްތެރިވާނީ ޓީމުގެ ކޯޗު. މިހާރު ބަލާނަމަ ކުރީގަ މިއޮތީ ޕޮލިސް ޓީމް. ހަމަ ދެމިދެމުމަށް ދަމާ ހިފަހައްޓާ ބަހައްޓާލާ މިއޮތީ. މީހުން އަންނަނީ ކުރިން. ކޮބާ ހިތްވަރު ކޮށްލާތި. 2 މިނެޓު ބާކީ މިއޮތީ އެންމެ މިނެޓެއް. ބާކީ މިއޮތީ އެންމެ މިނެޓެއް. ހޮސްޕިޓަލް ޓީމުން ބަހައްޓާލި. ދަމާލަމުން ބުނެ ހޮސްޕިޓަލް ޓީމުން ދަމާ ބަހައްޓާލި. ކޮބާ ހިތްވަރު ކުރާތި، ހިތްވަރު ކުރާތި. މާ ގިނަ ވަގުތެއް ނެތް. މާ ގިނަ ވަގުތެއް ނެތް. ކޮބާ ބާކީ މިއޮތީ 30 ސިކުންތު. 30 ސިކުންތު. ޕޮލިސް ޓީމު އެންމެ ތަންފުކެއް ވެސް ދުލެއް ނުދޭ. ހޮސްޕިޓަލް ޓީމު މަސައްކަތް ކުރަނީ ހަމަ ގެންދެވޭތޯ. ސާވޭ ކުރާ ސާވޭ. ކޮބާ 20 ސިކުންތު. ބާކީ 20 ސިކުންތު. ބާކީ 10، 9، 8، 7، 6، 5، 4، 3، 2، 1. ޕޮލިސް ޓީމުން މިއޮތީ ފުރަތަމަ ދެވަނަ ކާމިޔާބުކޮށްފަ. ކޮބާ އެންމެ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. ކުޅޭ ހުރިހާ ޓީމު ވެސް މިތާ އެކުވެ ޝަރަފްވެރިން ގޮތުގަ ތިބި ބޭފުޅުން ވެސް ކުޅޭ ދެ ޓީމު ފިޔަވާ ހުރިހާ ބޭފުޅުން މިތާ ވަރަށް ދަމާފަ މި ބައުންޑަރީން ބޭރުގަ މަޑުކޮށްދިނުމަށް. ކިރަން އަންނަ ޓީމުތައް ވެސް ކިރުމަށް ފަހު ހަމަ ބޭރުގަ މަޑުކޮށްލަދީ. އަޅެ އޮނުގަނޑު ބިއްދާލަން ކީއްކުރަން ހިފަން އެވަރަށް. ހުރިހާ ބޭފުޅުން ވެސް އެވަގުތެއްގަ މިތާ ވާ ދަމާ ދެ ޓީމު ފިޔަވާ ދެ ޓީމުތައް. ދަމާފައި ބައުންޑަރީ ބޭރުގަ މަޑުކޮށްދިނުން އެދެން. ކުޅޭ ކުޅުންތެރިން ފިޔަވާ އެހެން ބޭފުޅުން ވެސް ބައުންޑަރީ ބޭރުގަ މަޑުކޮށްދިނުން އެދެން. ކޮބާ ދެ ޓީމު އަނެއްކާވެސް ނިކަން ވަޅުގަނޑަށް ރަނގަޅަށް. ވަޅުގަނޑަށް ލެނޑިވެގެން ދެ ޓީމު ވާ ކާރިއަށް. ވަޅު އަޑި ކޮންނާތި. މި ކޮޅުން ކަށިގަނޑު އަޅާލީމަ އަނެއްކާވެސް ހަމަ 30 ސިކުންތަށް ވަޅުގަނޑު. ކޮނެގެން ހަމަ ދާންވީ ފައިބާ އަޑި. ތިކޮޅަށް ކޮނެވުނު ވަރެއް އޮތީ މީގަ. ކޮބާ ރެޑީވާ؟ ހޮސްޕިޓަލް ޓީމް ރެޑީތޯ؟ ކޮބާ ހޮސްޕިޓަލް ޓީމް ރެޑީ؟ ރެޑީ ކަމަށް މި ބުނަނީ. ޕޮލިސް ޓީމް ރެޑީތަ؟ ކޮބާ ކޮންނަން ތައްޔާރީ އާމު. ރެފްރީއަކަށް ރިގަނޑާ އެއްކޮށް މިކޮޅުގެ ކައުންޓްޑައުން ވެސް އަންނާނެ. އެއާ އެއްކޮށް ކޮންނަން ވަރަށްވީ 30 ސިކުންތުގެ ވަގުތުކޮޅެއް. އަނެއްކާވެސް ހަމަ 30 ސިކުންތު ހަމަވީމަ ތިކޮޅުން ހުއްޓާލާނެ ކޮޅު. ކޮބާ ރެޑީ؟ ޕޮލިސް ރެޑީ؟ ހޮސްޕިޓަލް ޓީމް ރެޑީވާ؟ އޯކޭ، އެހެންވީމަ އެކެއް، ދޭއް، ތިނެއް. ބޮޑުކޮށް ކޮންނާރޯ، ބޮޑުކޮށް ކޮންނާރޯ، އަވަހަށް ބޮޑުކޮށް ކޮންނާރޯ. ވަރަށް ހަމަޖެހިލައިގެން ހޮސްޕިޓަލް ކުދިން ކޮންނަމުން މިދަނީ. ވަރަށް ހަމަޖެހިލައިގެން. މިމީހުންނަށް އަޅުގަނޑަށް ހީވަނީ މިފަހަރު މިމީހުން ނަގާނެ ކަންނޭނގެ. ކޮބާ ބާކީ 10 ސިކުންތު؟ ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ކޮބާ، ކޮބާ، ތެދުވެ، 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 ތެދުވެ. ޕޮލިސް ޓީމް މި މެޗުން މޮޅުވާން ބޭނުންވާ ކަމަކަށް ވަންޏާ މި ދެމުން އެބަ ޖެހޭ މި މީހުން ގެންދަން. ކުޅޭ ދެ ޓީމުގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން، ކުޅޭ ދެ ޓީމުގެ ކޯޗު ފިޔަވާ އެހެން ކުޅުންތެރިޔަކު މާ ދަމާ ގަޑީގަ މިތަނަށް ކައިރި ނުވުން އެދެން. އެ ކުދިންނަށް ވެސް ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް ކުރިމަތި ވެދާނެ ކަމަށް ބެލެވޭ. ކޮބާ؟ ކޮބާ، ކޮބާ، ވަރަށް ދޫދީގެން މި މެދުގަ ބަހައްޓާގެން ފެއްޓޭނެ އިނގޭ. ޕޮލިސް ޓީމު ކުޑަކުޑަ ދުވެ. ޕޮލިސް ޓީމު ކުޑަކުޑަ ދުލެ. ޕޮލިސް ޓީމު ކުޑަކުޑަ ދުލެ. ކޮބާ، ކޮބާ، ޕޮލިސް ޓީމު ކުޑަކުޑަ ދުލެ މިކަން ފެށޭނީ. ފެއްޓުނީމަ ހެސްކިޔާ ދަމާލާ. ކޮބާ ރެޑީ އާމު؟ ރެފްރީގެ ކަނޑިކަނޑާ އެއްކޮށް ފަށަންވީ އިނގޭ. ދެވަނަ، ދެވަނަ. ރެފްރީ ވަނީ އެއްވެސް އެއްޗަކަށް ނާދާ ޕޮލިސް ޓީމު މިގެންދިޔައީ. ބަރާބަރު 6 ސިކުންތު ތެރޭ. ބަރާބަރު 6 ސިކުންތު ތެރޭގަ ތޯތި ވަޅުތަކަށް ތިބީމު މަތިން ނަގާން ގެންގޮސް. ފުރަތަމަ މެޗު 2-2ން ކާމިޔާބު ކުރީ ޕޮލިސް އެސްއެފްއެސްސީ. ކޮބާ ދެ ޓީމު ކުޅުންތެރިން ވަޅުތައް ބަންދާނަ. ކޮބާ، ކޮބާ ދެ ޓީމު ކުޅުންތެރިން ވަޅުތައް ބަންދާނަ. ވާދެމި ދެ ޓީމު ކުޅުންތެރިން ވަޅުތައް ބައްދާލި. ކޮބާ ދެން އޮތް މެޗަށް ތައްޔާރުވެގެން ހޮސްޕިޓަލް އަންހެން ޓީމް އަދި ޕޮލިސް ޖެންޑަރ ކޮމްބިނޭޝަން ޓީމުގެ ކުޅުންތެރިން މައިދާނަށް ހާޒިރުވޭ. ހޮސްޕިޓަލް އަންހެން ޓީމް، ޕޮލިސް ޖެންޑަރ ކޮމްބިނޭޝަން ޓީމް މައިދާނަށް. އަތޮޅު ކައުންސިލް ފިރިހެން ޓީމް ކިރަން މިތާ މޭޒު ކައިރި. ކޮބާ ހޮސްޕިޓަލް އަންހެން ޓީމް؟ ރައީފާ، ހިދާޔާ، ސާއިދާ، މުއިނާ، މަހުފޫޒާ، ޝާއިރާ، މައުސޫމާ، ހަލީމާ. ވަރަށް ވަރުގަދަ ޓީމެއް. ހަދާނެ ގޮތެއް ނޭނގެ މިމީހުން މިތަނަށް އަރާފައި. ޕޮލިސް ޖެންޑާ ޓީމް. ނަޒީރާ، ކޮބާބާ؟ ޒަމީރާ، އާމިނަތު، ސަމުސު، އާޝިދާ، ޚަދީޖާ. މާދާ. ކޮބާ ދެ ޓީމުގެ ދެ ކެޕްޓަނުން މިކޮޅަށް؟ އާ، ލީޝާ. ދެ ޓީމުގެ ދެ ކެޕްޓަނު. ކޮބާ، ކޮބާ ކެޕްޓަން؟ އަވަހަށް އާދެ، އަވަހަށް އާދެ. ކޮބާ ހޮސްޕިޓަލް ޓީމް މައިދާނުގެ ހުޅަނގު ފަޅި. ހޮސްޕިޓަލް ޓީމުގެ ކޯޗަކީ ހައްމާދު އިސްމާއިލް. ކޮބާ މި ޕޮލިސް ޓީމު ކޯޗު ކޮބާ؟ ކޯޗު ތަންކޮޅެއް މި މީހުންނަށް ފެންނަ ހިސާބުން ދާ. މީހުން އެނގޭނެ ކުޅުންތެރި ކަމަށް ހަނދެގެން. ރަނގަޅުކޮށްލަ އެކަން ކަންކަން. ކޮބާ ދެ ޓީމު ކުޅުންތެރިން ކޮންނަން ތައްޔާރުވެގެން ނިކަން ތިކާ ދެވިލާ. މިކޮޅު ކައުންޓްޑައުން ދޭ ރެފްރީގެ ކަހިރަނާ އެއްކޮށް 30 ސިކުންތު. މީ އަނެއް ބިދޭސީ ކުޅުންތެރިން ނޫން ކަމަކު، މި ޕޮލިސް ޓީމްގެ މޯރެ ވަރަށް ވަރުގަދަ ކުޅުންތެރި، ބޭރު ކުޅުންތެރި ރަށުން ޕީއެސްއެމްގެ ޕްރެޒެންޓަރ އާޝިދާ އަބްދުލް ކަރީމް. މި އާދައިގެ ކުޅުންތެރި ނޫން ކަމަށް އެމީހުން ބުނެ ނޭނގޭ ދާނެ ގޮތެއް. ކޮބާ ތައްޔާރުވާ؟ މިކޮޅު ކައުންޓްޑައުން އާއެއްކޮށް ރެފްރީ ކަށިގަނޑާއެއްކޮށް 30 ސިކުންތު ކޮންނަން ވަރަށްވީ. އެކެއް، ދޭއް، ތިނެއް. ބާކީ 20 ސިކުންތު، 10 ސިކުންތު. ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ކޮބާ، ކޮބާ، ތެދުވޭ އަވަހަށް، ދެން ނުކޮންނާތި. ކޮބާ ދެ ޓީމުގެ ކޯޗު ރެޑީބާ؟ ރެޑީ ނޫން ކަމަށް މި އަންގަނީ ޕޮލިސް ޓީމު ކޯޗު. ހޮސްޕިޓަލް ޓީމު ކޯޗު. ވަރަށް ވަރުގަދައަށް މިމީހުން މިތިބީ ހަމަ ތައްޔާރީގަ މިހާރު. ކޮބާ ރެޑީވާ ކޯޗް؟ ޕޮލިސް ޓީމު ރެޑީ. ހޮސްޕިޓަލް ޓީމު ރެޑީވާ؟ ހޮސްޕިޓަލް ޓީމު ރެޑީވާ؟ އަދި ރެޑީއެއް ނޫން ކަމަށް ބުނަނީ. އަދި ރެޑީ ނޫން. ހޮސްޕިޓަލް ޓީމު ރެޑީ ވީމަ. ކޮބާ؟ ތިނެއް، ދޭއް، އެކެއް. ސާވަރު އިންތަނު ގުޑާވެސް ޕޮލިސް ޓީމް މިއޮތް ގެންދިޔައީ. މިއޮތް ގެންދިޔައީ. މިކޮޅަށް، މިކޮޅަށް. މިދިޔަ މިކޮޅަށް. ހޮސްޕިޓަލް ޓީމް އެކޮޅަށް. ޕޮލިސް ޓީމް އެކޮޅަށް. ރީމެޗް. ރީމެޗް، ރީމެޗް. އަވަހަށް އާދެ، އަވަހަށް އާދެ، އަވަހަށް އާދެ، އަވަހަށް އާދެ. އަވަހަށް އާދެ، އަވަހަށް އާދެ. ދެމެ ދިމާވި ކުޑަކުޑަ ޓެކްނިކަލް މައްސަލައަކާ ގުޅިގެން ދެމެ ދެމުން ކެންސަލް. އަލުން މިދިޔަ މެދާތު ބަލަން ގަންނަން މި އަންނަނީ. ކޮބާ ދެ ޓީމު ރެޑީ ކޮށްލަ ވަޅުގޮންނަ. ދެ ޓީމު ރެޑީ ކޮށްލަ ވަޅުގޮންނަ. ކޮބާ ރެޑީ؟ ރެޑީވާ؟ ހޮސްޕިޓަލް ޓީމް ރެޑީތަ؟ ހޮސްޕިޓަލް ޓީމް ވަޅުގޮންނަ ރެޑީތަ؟ ޕޮލިސް ޓީމް. އޯކޭ. އެކެއް، ދޭއް، ތިނެއް. ބާކީ 15 ސިކުންތު. ބާކީ 15 ސިކުންތު. ބޮޑަށް ކޮންނާތި ހުރިހާ ކުދިން. 10 ސިކުންތު ބާކީ. ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. މިކޮޅަށް ބަރުވެގެން ނުތިބޭ ދެވެސް ކުއްޖަކު. ކޮބާ ހޮސްޕިޓަލް ޓީމު ކުޑަ ދުލެއް؟ ހޮސްޕިޓަލް ޓީމު ކުޑަ ކުޑަ ދުލެއް. ހޮސްޕިޓަލް ޓީމު ކުޑަ ކުޑަ ދުލެއް. ހޮސްޕިޓަލް ޓީމު ކުޑަ ކުޑަ ދުލެއް. އަދިވެސް ކުޑަ ކުޑަ ދުލެއް. ކޮބާ ކޯޗު ރެޑީބާ؟ ޕޮލިސް ޓީމް ރެޑީ؟ ޕޮލިސް ޓީމް ރެޑީތަ؟ އަދި ރެޑީ ނޫން. ޕޮލިސް ޓީމް ރެޑީ، ހޮސްޕިޓަލް ޓީމް ރެޑީބާ؟ އޯކޭ، ތިނެއް، ދޭއް، އެކެއް. ދަމާ ގެންގޮސް، ދަމާ ގެންގޮސް. ޕޮލިސް ޓީމުން ދަމާ ގެންގޮސް. ކޮބާ ދެ ޓީމު ދެކޮޅަށް ވަޅު ބައްދާލާފަ ދާނެ. ހުރިހާ ކުދިން ވަޅު ބައްދާލާފަ ދާނެ. ރީތިކޮށް ވަޅުތައް ބައްދާލައްވާ ހުރިހާ ކުދިން ވެސް ދާތި. ކޮބާ، ކޮބާ، ވަޅުކޮންނަން ދެ ޓީމު ކުޅުންތެރިން ރެޑީވެލާ. ވަޅުކޮންނަން ދެ ޓީމު ކުޅުންތެރިން ރެޑީވެލާ. ހޮސްޕިޓަލް ޓީމު ރެޑީބާ؟ ހޮސްޕިޓަލް ޓީމު ރެޑީތޯ؟ ޕޮލިސް ޓީމު ރެޑީބާ؟ އޯކޭ. ތިނެއް، ދޭއް، އެކެއް. ބޮޑަށް ކޮންނާތި، ބޮޑަށް ކޮންނާތި. ހުރިހާ ކުދިންވެސް ވަޅު ބޮޑަށް ކޮންނާތި. ކޮނެގެން ތި ދޭތެރެއަށް ފާލާގެން ދާންވީ. އޭރުން މި ހިފަހައްޓާލެވޭވަރު ވާނެ. ބާކީ 15 ސިކުންތު. ބާކީ 15 ސިކުންތު. ބާކީ 5 ސިކުންތު. ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ކޮބާ، ކޮބާ، ކޮބާ؟ އަވަހަށް ތެދުވޭ، އަވަހަށް ތެދުވޭ، އަވަހަށް ތެދުވޭ، އަވަހަށް ތެދުވޭ. ކޮބާ؟ ހޮސްޕިޓަލް ޓީމު ރެޑީ؟ ޕޮލިސް ޓީމު ރެޑީބާ؟ އަދި ރެޑީއެއް ނޫން، އަދި ރެޑީއެއް ނޫން ކަންނޭނގެ. އަދި ރެޑީއެއް ނޫން ކަންނޭނގެ ދެ ޓީމު ވެސް. ކޮބާ ޕޮލިސް ޓީމު ރެޑީބާ؟ އެކޮޅަށް ނޯންނާނު، މިކޮޅަށް އޮންނާނު، އޭރަށް ދަމާ ގެންދެވޭނެ ފަސޭހަ. ހޮސްޕިޓަލް ޓީމު ރެޑީ؟ ހޮސްޕިޓަލް ޓީމު ރެޑީ، ޕޮލިސް ޓީމު ރެޑީބާ؟ ތިނެއް، ދޭއް، އެކެއް. ހަމަ ފުރަތަމަ ގެންދިޔަ ގޮތަށް ހަމަ ފެއްޓީ ގެންދިޔަ، ފެއްޓީ ގެންދިޔަ. ސީދާ ދެ މިނެޓު ޕޮލިސް ޓީމް އޮތީ މެޗު ނަގާ. ކޮބާ، ކޮބާ، ވަޅުތައް ބައްދާލާ ހުރިހާ ކުދިން. ވަޅުތައް ބައްދާލާ. ރީތިކޮށް ވަޅުތައް ބައްދާލާތަ؟ ކޮބާ އަތޮޅު ކައުންސިލް އަންހެން ޓީމު ކިރަން. ދެން މިއޮތީ އަތޮޅު ކައުންސިލް ފިރިހެން ޓީމް. ޕޮލިސް ފިރިހެން ޓީމް. ނަން ގޮވާލާވަރަކަށް ކުޅުންތެރިން މައިދާނަށް. އަތޮޅު ކައުންސިލް އަބްދުލް ޣަނީ، އަލީ، ފަރުހާދް، ސައްދާމް، ހަސަން، ގާދިރު، ހަސަން ނިފާޒް. ކޮބާ އަތޮޅު ކައުންސިލް އަންހެން ޓީމު ކިރަން؟ ބޭރު، ބޭރު، މިދިމާލުން ދެވެން މި ތަފާތަށް. ޕޮލިސް، ކުޑަ މޫސަ، ކޮބާބާ ކުޑަ މޫސަ؟ މި ކާކުގެ ނަމެއްބާ؟ ކުޑަ މޯޅު. އަލީ ވަހީދު، ރަސަލް، މީ އާދަ ކުޅުންތެރިން. ރުބެލް، އާއިނާ، އަފްރާލް، ރިފްއަތު. މި ޓީމު އަޅުގަނޑަށް ގެންނުވޭ އިތުރު ބަދަލެއް ނަސް ހަމަ ކުރިން ވެސް އެރި ޓީމު. ކޮބާ ދެ ޓީމު ކެޕްޓަނު؟ އަތޮޅު ކައުންސިލް ޓީމް ކެޕްޓަން. ޝަރީފް، ކުޑަކޮށް. ދުރު ލާގެން ކޮޅިއަށް އޮތީ ލިބިފަ. މައިދާނުގެ އިރުމަތީ ފަޅިން މިހާރު އަތޮޅު ކައުންސިލް ޓީމަށް ލިބިފަ އޮތީ ދޮޅު. ކޮބާ، ކޮބާ، ވަޅުތަކުން ޓީމު ކުޅުންތެރިން އަރާލާ. މިކޮޅުން ކަށިގަނޑު ފުމީމަ ކުޅުންތެރިން ވަޅު ފައިބަން ކޮންނަ ފަރާނެ. ހުރިހާ ކުޅުންތެރިން ތަންކޮޅެއް ވަޅާ ދުރުގަ ތިބޭ. އަލީ، ވަޅު އަރާލާ. ކޮބާ ހުރިހާ ޓީމުތަކުން ވެސް ވާ ދަމާ ނިންމާފަ ދާނެ ވަޅުތައް ރީތިކޮށް ބައްދާލާފަ ދާން. ހަނދުމަފުޅު ބަހައްޓާ. ކޮބާ ވަޅު ކައިރިން ދުރުގައި ތިބެލާ. ހުރިހާ ކުޅުންތެރިން ވެސް. ބިދޭސީ ކުޅުންތެރިން ވެސް. މާބޮޑަށް ވަޅަކީ އޭނަގެ ދަރި މޮޔައީ ރޮނބޭ. މިތަން ދުރުގަ މަޑުކުރޭ. ކޮބާ ވަޅުކޮނޑަށް ރެޑީބާ؟ ޕޮލިސް ޓީމް ރެޑީ؟ އަތޮޅު ކައުންސިލް ޓީމް ރެޑީ؟ ތިނެއް، ދޭއް، އެކެއް. އަތޮޅު ކައުންސިލް ޓީމުން އަންނަނީ ތެޔޮ ފެންނަވަރަށް މިފަހަރު ވަޅު ކޮންނާނެ ކަމަށް. ތެޔޮ ފެންނަވަރަށް. ބާކީ 15 ސެކަންޑް. ބާކީ 15 ސެކަންޑް. 10 ސެކަންޑް ބާކީ. ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ކޮބާ އަތޮޅު ކައުންސިލް ޓީމު ވަރަށް ކުޑަކުޑަ ދުރޭ. ޕޮލިސް ޓީމު ދުރޭ، ޕޮލިސް ޓީމު ދުރޭ. ކުޑަކުޑަ ދުރޭ، ކުޑަކުޑަ ދުރޭ. ދުރޭ، ދުރޭ، ދުރޭ ދީގެން މިކަން ފެއްޓޭނެ، ތިކޮޅުން ދޫ ނުދީއެއް ނުފެއްޓޭނެ މިކަމެއް. ކިތަންމެ ވަރަކަށް ތިޔަ ދަމާ ތިއްބަސް މިކޮޅަކުން ކަރުގަނޑެއް ނާޅާނެ ވަލަށް ދޫ ދީގެން މި މެދަށް ގެނެވިގެން ފެއްޓޭނެ. އިނގޭ؟ ތިވަރުގަ. އަތޮޅު ކައުންސިލް ކުޑަކުޑަ ދުރޭ. ކޮބާ؟ ދެޓީމުވެސް ރެޑީ އެކަމަކު ވަލަށް ދޫ ދީގެން ފެއްޓޭނެ. ވަލަށް ދޫ ދީގެން ފެއްޓޭނެ. އިނގޭ؟ އޯކޭ، ދެޓީމުވެސް ރެޑީ ވެގެން ތިނެއް، ދޭއް، އެކެއް. ބަރާބަރު 4 ސެކަންޑް. ފާފް ނިލަންދޫ ކައުންސިލް. ކޮބާ ދެޓީމުވެސް ވަޅުތައް ބައްދާލާފަ، ދެޓީމުވެސް ވަޅުތައް ބައްދާލާފަ ކޮޅު ބަދަލު ކޮށްލާނެ. ފާފް ނިލަންދޫ ކައުންސިލް ފިރިހެން ޓީމު، ފެނަކަ އަންހެން ޓީމު. ކިރަން ތައްޔާރުވެގެން ތަފާތު. ފިރިހެން ޓީމު. ސޮރީ. އެ މިސްޓޭކް. ފެނަކަ ފިރިހެން ޓީމު. ކޮބާ، ކޮބާ، ވަޅުތައް ބައްދާ. ކޮބާ، ކޮބާ. ދެޓީމު ކުޅުންތެރިން ވަޅު ކޮންނަން ރެޑީ. އޯކޭ، ތިނެއް، ދޭއް، އެކެއް. ބާކީ 10 ސެކަންޑް. ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ޕޮލިސް ޓީމު ވަރަށް ކުޑަ ދުރޭ. ޕޮލިސް ޓީމު ވަރަށް ދުރެއް ދީގެން މިކަން ކުރިއަށް ދާނެ. ކޮބާ ރެޑީވާ؟ އަތޮޅު ކައުންސިލް ޓީމު ރެޑީ؟ ޕޮލިސް ޓީމް ރެޑީވާ. ތިނެއް، ދޭއް، އެކެއް. ޕޮލިސް ޓީމުން މިއޮތީ މިފަހަރު ކުރިން. ޕޮލިސް ޓީމުން މިއޮތީ މިފަހަރު ކުރިން. ލާހިކެއް ނޫން މުގުލަން ގެންދާކަށް މިފަހަރަކު. ތިމަންނަމެން ނުބައި ކުޅަބަ ފުރަތަމަ ޓީމު އޮތީ. އެހެންވީމަ ދެން މި ގެންދަނީ. މިފަހަރަކު ނުކެރޭނެ ގެންދާކަށް. އާދައިގެ ކޯޗެއް ނިކަން ދެކިބަލަ. އަތޮޅު ކައުންސިލް ކޯޗު މިދަނީ ޓީމު ގޮވައިގެން ރާސްތާއަށް. ހުއި. ސާބަހޭ ކޯޗު. ހަމަ އެއްވަރަށް މިތަނަށް މިދަނީ. އާހާ. ސާބަހޭ. ކޮބާ ޕޮލިސް ޓީމު؟ މިމީހުން މުޅި ލާހިކެއް މިތިބީ ހަމަ. ވަނަ ވަންނަ މިތި ދެގޭސް ކުޅުންތެރިން ލާހިކެއް ނޫން. މިމީހުންނެއް ނުގުޑާނެ ދެނެއް. މިމީހުންނެއް ނުގުޑާނެ. ކޮބާ؟ މިމީހުންނެއް ނުގުޑާނެ. ބާކީ 2 މިނެޓު. 2 މިނެޓު އަދި ހިފަހައްޓަން ޖެހޭ. އަދި 2 މިނެޓު ހިފަހައްޓަން ޖެހޭ. މިތިބީ ގަދަ ކުޅުންތެރިން. އެންމެ އަތަކުން މި ހިފަހައްޓާ ނިކަން ދެކިބަލަ. އެންމެ އަތަކުން. އެންމެ ތަނބުގައި ހާއެއް ނޫން މިފަހަރު ގެންދާނެ. ޕޮލިސް ޓީމުން މިއޮތީ ކުރީގަ. އަތޮޅު ކައުންސިލް ޓީމުގެ ކޯޗު މިވަނީ އޮތަސް ކުރީގަ އޮތަސް ގެންދާނަމަ ނިކަން ބަލަން ހުންނާނެ ތިމަންނަ. އެދަނީ ހަމަ މިކޮޅުން ތިބި މީހުންނާ އެއްކޮށް ގޮވައިގެން ދާ ފަހަރަކު. ކުޑަ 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 ތަންކޮޅެއް ބޭނުން ގެންދާނެ. ބާކީ 1 މިނެޓް 30 ސެކަންޑް. ސާބަހޭ ކޯޗު، ސާބަހޭ. ކޯޗު ވަރަށް ފާބާގެ ވެސް ނުގުޅެނެ. ކޯޗު ވަރަށް ފާބާ. ސާބަހޭ، ސާބަހޭ. ބާކީ 1 މިނެޓް. ބާކީ 1 މިނެޓް. ޕޮލިސް ޓީމުން 1 މިނެޓް ހިފަހައްޓައިގެން. ޕޮލިސް ޓީމުން 1 މިނެޓް ހިފަހައްޓައިގެން. ސާބަހޭ، ސާބަހޭ. އަތޮޅު ކައުންސިލް ޓީމުގެ ކޯޗު ދުލެއް ނުކުރޭ. އެންމެ ތަންކޮޅެއް ޕޮލިސް ޓީމު ކޯޗަކަށް ހަމަޖެހިލާ. ޓީމަށް އިތުބާރު ބޮޑުކަމުން ކަނޑައަޅަން. ޓީމަށް އިތުބާރު ބޮޑުކަމުން ކަނޑައަޅަން. ބާކީ މިއޮތީ ކިހާވަރެއްބާ؟ ކޮބާ ކޯޗު؟ ބާކީ މިއޮތީ 35 ސެކުންތު. ބާކީ 35 ސެކުންތު، މިހާރު 30 ސެކުންތު އޮތީ، 30 ސެކުންތު، ފަހު 30 ސެކުންތު ކުޑަވަންދެން. ފަހު 30 ސެކުންތު. ޕޮލިސް ޓީމު ހަމަޖެހިލާފަ. މިފަހަރަކު ނުކެރޭނެ ގެންނާނެ. ހަމަ ގެނާ ގޮތަށް އޮތީ ބާއްވާނެ. ބާކީ މިއޮތީ 15 ސެކުންތު. ސާބަހޭ. 10، 9، 8، 7، 6، 5، 4، 3، 2، 1. ސާބަހޭ ޕޮލިސް ޓީމު ދުލެއް ނުދިން މިފަހަރު. ކޮބާ، ކޮބާ، ވަޅުތައް ރީތިކޮށް ބައްދާނަ، ވަޅުތައް ރީތިކޮށް ބައްދާނަ. ކޮބާ، ވަޅުތައް ރީތިކޮށް ބައްދާނަ. މިކޮޅު ވެސް ވަޅުތައް ރީތިކޮށް ބައްދާނަ. ކޮބާ؟ ފެނަކަ ފިރިހެން ޓީމު. ކިރާ. ކޮބާބާ ފެނަކަ ފިރިހެން ޓީމު؟ ކިރަނީ، ކިރަނީ. ކޮބާ އަތޮޅު ކައުންސިލް ޓީމު ވަޅުތައް ރީތިކޮށް ބައްދާދީ. ކޮބާ، ކޮބާ، ކަލޭމެން ތިދަނީ އަދި އެއްވެސް ގޮތެއް ނުނިންމާ. އާދެ، އާދެ. ޕޮލިސް، އަތޮޅު ކައުންސިލް. އަދި އެއް ދެމުން އެބައޮތް. ޕޮލިސް، ޕޮލިސް. އެއް މެޗު ނިންމާފަޔޯ. އެއް މެޗު ނިންމާފަޔޯ. ކަލޭމެން ރެސްޓު ކޮށްލަން އާދެ ދަމާ. ކުރިއަށް މީހުން މެޗު ނިންމާލާފަ ދެން އެއް ދެމުމަށް ދާނެ. ކޮބާ؟ އަތޮޅު ކައުންސިލް މެޗުތައް ނިމޭނެ. އަތޮޅު ކައުންސިލް ފިރިހެން ޓީމާ ޕޮލިސް ފިރިހެން ޓީމުގެ ގޮތް ނިންމަން ގަމާ ދެމުން. ކުރިއަށް އިން މެޗު ނިންމާލާފަ އޮންނާނެ. ދެ ޓީމު ނިކަން ރަނގަޅަށް ރެޑީވެގެން އަންނާތި މިތަނަށް ދޭ. މަހަށްވެސް ދާނެ މި ދަމާ ނިންމާލާފަ. އޯކޭ، މި ރަނގަޅޭ، ރަނގަޅޭ، މި ރަނގަޅޭ. އޯކޭ، އޯކޭ. ކޮބާ ދެން އޮތް މެޗަށް ޕޮލިސް އަންހެން ޓީމް. ނަޒީރާ. މައިދާން. ނަޒީރާ. ކޮބާ ނަންގޮވާލާވަރަށް ކުޅުންތެރިން މިސަރާކަށް. ޒަމީރާ. އާމިނަތު. ލީޝާ. އާޝިދާ. މާއިދާ، މާއިދާ. މާއިދާ. ޚަދީޖާ. އަތޮޅު ކައުންސިލް ޓީމް. މޫމިނާ، ޔުމްނާ، އާސިމާ، ސަނިޔާ، މުނީރާ، ނާޖިހާ. ކޮންމެސް ފާތޭ ގޮތެއް އެނގެނީ. އެ ފާތޭ. މިހާރު ފާތޭ އޮންނާނެ. އިސްޓޯރު ފާތޭ. ދެ ޓީމު ކުޅުންތެރިން މޮޅު ކޮންނަ މޮޅުތެއް ކާރި އަތުލޯ. ކެޕްޓަން މިކޮޅު. ކެޕްޓަން މިކޮޅު. ދެން ތިބި ކުޅުންތެރިން މިތާނގަ ރީތިކޮށް ތޮރާން ތިބެ. ކޮބާ؟ އަތޮޅު ކައުންސިލަށް މިއޮތީ ލިބިފަ މައިދާނުގެ ހުޅަނގު ފަޅި، ޕޮލިސް ޓީމަށް އިރުމަތީ ފަޅި. ދެ ޓީމުގެ ކުޅުންތެރިން ވަޅުތައް ކޮންނަން ރެޑީވެގެން ވަޅުތައް ކާރީގަ އިތުރުވުމަށް ދަންނަވަން. މިކޮޅުގެ ކައުންޓްޑައުންއާ އެއްކޮށް ރެފްރީގެ ކަށިގަނޑާ ވެސް އެކީ ވަޅު ކޮންނަން ފަށާނީ. އެހެންވީމާ، ތިނެއް، ދޭއް، އެކެއް. ތިޔަ ވަޅު ކޮންނަ ފޯރި ގަނޑިކަ ނިންމާ ދާތި ވަޅު ބައްދާލަފަ ތިބެ. ބާކީ މިއޮތީ 15 ސިކުންތު. 5 ސިކުންތު. ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. އަތޮޅު ކައުންސިލް ޓީމު ވަރަށް ކުޑަކުޑަ ދުލެއް. ދުލެއްދީ، ދުލެއްދީ، ދުލެއްދީ ވާނެ. މިއަދު ކައުންސިލް ފިރިހެން ޓީމު، އަންހެން ޓީމު. މިއަދު ކައުންސިލް އަންހެން ޓީމު. ފެނަކަ ބޭންކު ދެންވެސް މި ކޮމްބިނޭޝަން ގޮތް ޓީމު ކިރާ. އަންހެން ޓީމު. ބޭންކު ކޯޓު ޒުވާން މަރުކަޒު. މި ދެ ޓީމު ކިރާ. ކޮބާ؟ ކޮބާ ޕޮލިސް ޓީމު ރެޑީވާ؟ ޕޮލިސް ޓީމު ރެޑީ؟ އަތޮޅު ކައުންސިލް ޓީމް ރެޑީބާ؟ ނުވެޔޯ ރެޑީ. އަތޮޅު ކައުންސިލް ޓީމް އަދި ނުވެޔޯ ރެޑީ. ޕޮލިސް ރެޑީ. ޕޮލިހުން ރެޑީ. އަތޮޅު ކައުންސިލް ކުޑަ ކުޑަ ދުރޭ. ތިނެއް، ދޭއް، އެކެއް. ސާބަހޭ، އެދިޔައީ. ބަރާބަރު 3 ސިކުންތު. ބަރާބަރު 3 ސިކުންތު އެ ގެންދިޔައީ. ކޮބާ ވަޅު ރީތިކޮށް ބައްދާލާފަ ދާނީ. ވަޅު ރީތިކޮށް ބައްދާލާފަ ދާނީ. ވަޅު ނުބައްދާ ނުދާނެ އެއްވެސް ކުއްޖަކު. ވަޅު ބައްދާލާފަ ދާނީ. ރީތިކޮށް، ރީތިކޮށް. ނިކަން ރީތިކޮށް. އެމީހުން އެންނަނީ މިކޮޅު ކޮންނަ އެމީހުން ނުކޮނެ ވަރަށް ވަޅު ބައްދާލާ. ދެ ޓީމު ވެސް. އެހެން ނުވާނެ. ޕޮލިސް ޓީމު. ކޮބާ، ކޮބާ، ދެ ޓީމު ކުޅުންތެރިން ވަޅު ކޮންނަ ރެޑީ ވެގެން ވަޅު ކާރީގަ. ވަޅު ކޮންނަ ރެޑީވެ ވަޅު ކާރި މިކޮޅު ކައުންޓްޑައުން އެއްކޮށް ވަޅު ކޮންނަ ފަށަންވީ. ތިނެއް، ދޭއް، އެކެއް. މި މެޗުގަ މިހާރު ކުރީގަ މިއޮތީ އަތޮޅު ކައުންސިލް ޓީމް. ބަރާބަރު 3 ސިކުންތު ދަމާލާފަ އޮތީ. 15 ސިކުންތު ބާކީ. ކޯޗު އަންގަނީ ކުރިން 3 ސިކުންތެއް، މިފަހަރު 2 ސިކުންތުން ގެންދާނަމޭ. ބާކީ ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ކޮބާ ހުއްޓާލާ. ކޮބާ އަތޮޅު ކައުންސިލް ޓީމު ކުޑަ ކުޑަ ދުލެއް ބަލަ. ކޮބާ؟ ކޯޗު ރެޑީބާ؟ ކޯޗު ރެޑީބާ؟ ކުޑަ ދުލެއް. ކުޑަ ކުޑަ ދުލެއް. ކުޑަ ކުޑަ ދުލެއް. އާ، ރަނގަޅު. ކޮބާ ރެޑީބާ؟ ކޯޗު ރެޑީ. މިކޮޅު ކޯޗު ރެޑީބާ؟ މިކޮޅު ކޯޗު ރެޑީބާ؟ ތިނެއް، ދޭއް، އެކެއް. ސާބަހޭ ކޯޗު. ސާބަހޭ. މިވަރު ކޯޗެއް ނުލިބޭނެ. މިއޮތީ، މިއޮތީ ދިޔައީ 7 ސިކުންތު. ބަރާބަރު 7 ސިކުންތު. ކޯޗުގެ ޗަރުކޭސްތަކުން މިއޮތީ ގެންގޮސް. ކޯޗަކީ އާދައިގެ ކޯޗެއް ނޫން. ފެއްޓުނީއްސުރެ ބުނަން ކަންނޭނގެ މީކީ އާދައިގެ ކޯޗެއް ނޫނޭ. މި މެދުރާއްޖެ ހިސާބަކުން، މި އޭޝިއާ ހިސާބުން މިވަރު ކޯޗެއް މި ދާއިރާއަކުން ނުލިބޭނެ. އެ ގެންދިޔައީ. ބުނެލާފަ ގެންދިޔަ. ކޮބާ ވަޅުތައް ބައްދާލެ، ރީތިކޮށް ވަޅުތައް ބައްދާ. ދެ ޓީމު ކުޅުންތެރިން ވެސް ވަޅުތައް ރީތިކޮށް ބައްދާލި. ކޮބާ ޕޮލިސް ފިރިހެން އަދި އަތޮޅު ކައުންސިލް ފިރިހެން ޓީމް. މިމީހުން ދެންމެ ކުޅުނު މެޗަށް ގޮތެއް ނިންމަން މިހާރު މި އަންނަނީ. ޕޮލިސް އަތޮޅު ކައުންސިލް. ކެޕްޓަން ވަރަށް އަވަހަށް ރެފްރީ ކާރޭ. ކެޕްޓަން ވަރަށް އަވަހަށް ރެފްރީ ކާރޭ. ޕޮލިސް އަތޮޅު ކައުންސިލް ޓީމް ކެޕްޓަން ވަރަށް އަވަހަށް ރެފްރީ ކާރޭ. ކޮބާ ޒީނާ؟ ފަޅިއަށް މިއޮތީ ލިބިފަ ހުޅަނގު ފަޅި، އަތޮޅު ކައުންސިލް ޓީމަށް އިރުމަތީ ފަޅި. މީ ޕޮލިސް ޓީމަކީ އާންމު ގޮތެއްގަ މައިދާނުގެ ހުޅަނގު ފަޅިން އަރާފިޔަމަ ރާސް އަޅާފަ ދަމާ ގެންދާ ބައެއް. މިފަހަރަކު ނޭނގޭ ކަމަށް. ގޮތެއް ނިންމާނެ، މި މެޗުގަ ގޮތެއް ނިންމަން މިހާރު މިއުޅެނީ. ދެ ޓީމު ކުޅުންތެރިން ރެޑީ ކަމުގަ ވަންޏާމު މިކޮޅުގެ ކައުންޓްޑައުން ރެފްރީގެ ކަށިގަނޑަށް 30 ސެކުންޑަށް ވަޅު ކޮންނަން ތައްޔާރުވޭ. މީ ކޮން ކޯޗެއްބާ މިއުޅެނީ މިތަނަށް ގޮސް؟ އޯކޭ، ތިނެއް، ދޭއް، އެކެއް. އަތޮޅު ކައުންސިލް ޓީމު ކުޅުންތެރިންނަކީ ހަމަ ތެޔޮ ފެންނަންދެން ވަޅު ކޮންނަމުން ދާ ކުޅުންތެރިން. ބާކީ މިއޮތީ 15 ސިކުންތު. ވަޅު ކޮންނަމުން ކުރިއަށް ގެންދަނީ. 3، 0، 2، 1. ޕޮލިސް ޓީމުން ވަލަށް ދުލޭ. އެބަ ރަނގަޅު. ރަނގަޅު، ބަރާބަރު. އަތޮޅު ކައުންސިލް ޓީމް ރެޑީބާ؟ އަތޮޅު ކައުންސިލް ޓީމް ރެޑީ. ޕޮލިސް ޓީމު ކުޑަކުޑަ ދުލޭ. އަތޮޅު ކައުންސިލް ޓީމު ރެޑީބާ؟ އަތޮޅު ކައުންސިލް ޓީމު ކުޑަ ދުލޭ. ކުޑަ ދުލޭ، ކުޑަ ދުލޭ. އަތޮޅު ކައުންސިލް ޓީމު ކުޑަ ކުޑަ ދުލޭ. މިކޮޅުން ކަށިގަނޑު ފުމާލަންދެން ރަނގަޅު މަޑުކޮށްލަދީ ދަމާ. ކޮބާ، ޕޮލިސް ޓީމް ރެޑީބާ؟ ޕޮލިސް ޓީމް ރެޑީބާ؟ އަތޮޅު ކައުންސިލް ޓީމް ރެޑީ. 3، 2، 1. ވަރަށް ހަމަހަމަޔަށް، ވަރަށް ހަމަހަމަކޮށް ބެލެން. އަތޮޅު ކައުންސިލް ޓީމުން އެބަ ގެންދޭ، އެބަ ގެންދޭ. މި ކޯޗަކީ އާދައިގެ ކޯޗެއް ނޫން. މި ކޯޗަކީ އާދައިގެ، ސާބަހޭ ކޯޗު، ސާބަހޭ. އެދަނީ ހަމަ އެންމެ ކުރީ މީހާ އެއްކޮށް ގޮވާގެން ފަހަތަށް. އެންމެ ކުރީ މީހާ އެއްކޮށް ގޮވާގެން ފަހަތަށް. ކުރީގަ މިއޮތީ އަތޮޅު ކައުންސިލް ޓީމް. ކުރީގަ މިއޮތީ އަތޮޅު ކައުންސިލް ޓީމް. ސާބަހޭ. މިކޮޅު ކޯޗު ތަންކޮޅެއް ވަރުގަދައިން ގޯލެއް ޖައްސަން. ސާބަހޭ، ސާބަހޭ. އެންމެ ތަންފުކެއް ވެސް ދުލެއް ނުދޭ. އެންމެ ތަންފުކެއް ވެސް ދުލެއް ނުދޭ. މީކީ އާދައިގެ ކޯޗެއް ނޫން. މިއަކީ އާދައިގެ ކޯޗެއް ނޫން. ސާބަހޭ، ތިކުރާ ހިތްވަރަށް ސާބަހޭ. ކޮބާ ބާކީ މިއޮތީ؟ 1 މިނެޓު، 2 މިނެޓު 10 ސެކަންޑް. އަތޮޅު ކައުންސިލްގެ މުގޫ މީނަގެ ނިދާލަ ހަމަޖެހޭ، ހަމަޖެހިގެން އެންމެ ތަންކޮޅެއް ވެސް ނުދޭނެ ކަމަށް ހަމަޖެހިލާ. ބާކީ 2 މިނެޓް. ސާބަހޭ ތިކުރާ ހިތްވަރަށް. ދެ ޓީމު ކުޅުންތެރިން ސާބަސް. އެންމެ ތަންކޮޅެއް ވެސް މިހުންނަ ދުލެއް ނުދޭނެ. އެންމެ ތަންކޮޅެއް ވެސް. ބާކީ 1 މިނެޓު 30 ސެކަންޑް. 1 މިނެޓު 30 ސެކަންޑް. ވަރަށް ގަދަކޮށްފަ، ވަރަށް ގަދަކޮށްފަ. ހަމަ ދަމާލި ދަމާލިއިރު މިއޮތީ މުގޫ ނިދާފަ. މީނައިން އުނދަގޫވާނެ ކަންނޭނގެ ދެނެއް. މިއޮތީ ނިދާފަ. ބާކީ މިއޮތީ 1 މިނެޓާ 5 ސެކަންޑު. 1 މިނެޓާ 5 ސެކަންޑު ބާކީ. އަތޮޅު ކައުންސިލް ކުރީގަ. ބާކީ 1 މިނެޓެއް މިއޮތީ. މުގޫ ނިދާފި، މުގޫ ނިދާފި. އަތޮޅު ކައުންސިލް ޓީމު މުގޫއެއް ގެނެއް ނުވެލާނެ. ލާއިކެއް ނޫނޭ ތަނބުގެސް ގެންނާފަ. އެއީ ހަމަ އަރާމު ނިދީ. ނުހޭލާނެ، ނުހޭލާނެ. ކޯޗު މި އަންގަނީ ނުކެރޭނެ ތެދުވާކަށް ވެސް. ނުވެސް ތެދުވާނެ ކަމަށް ބުނާނެ، ނުވެސް ތެދުވާނެ ކަމަށް. ކޮބާ، ކޮބާ، ދެ ޓީމު ކުދިން ބާކީ މިއޮތީ 30 ސެކަންޑު. 30 ސެކަންޑު. ހިފަހައްޓާލާ، ހިފަހައްޓާލާ. އަތޮޅު ކައުންސިލް ޓީމު މިއޮތީ ކުރީގަ. ބާކީ 10 ސެކަންޑު ވަނީ. ސާބަހޭ. 9، 8، 7، 6، 4، އެދިޔައީ. ކައުންޓްޑައުން ފެއްޓީ އެދިޔައީ. ސާބަހޭ. އަތޮޅު ކައުންސިލް ޓީމް މުގޫ އަދިވެސް ނުހޭލާ. ޔަގީން ނުހޭލާނެކަން ދެންވެސް. އަޅުގަނޑު މީނަގެ ހާލެއް ބަލާލާނަން. ވަރަށް ވަރުގަދަ، ވަރަށް ވަރުގަދަ. އާދައިގެ ކުޅުންތެރިންނެއް ނޫން މިތިބީކީ. އާދައިގެ ކުޅުންތެރިން. ކޮބާބާ ކޯޗު؟ ކޯޗު ވެސް ފިލާފި. ކޮބާ ޕޮލިސް ޓީމު މި ވަޅުތައް ބައްދާދިނީމަ ވަރަށް ރަނގަޅުވާނެ. އާފު ބައްދަނީ. މި މީހުން ގާކު ނެތޯ ދެން ކުރާނެ ކަމެއް މިހާ ހިސާބުން. އެވަރުގެ ދިލްކޮށް މި ދަމާލީ. ސާބަހޭ ކޯޗު ތިކުރި ހިތްވަރަށް. މި މީހުން މިދިޔައީ ފައިނަލަށްތަ؟ އެހެން. ކޮބާ ދެން މިއޮތީ؟ ނިލަންދޫ ކައުންސިލް އަންހެން ޓީމް އަދި ފެނަކަ ބޭންކު ކޯޓް ޔޫތް ސެންޓަރ މި ހުރިހާ ތަނަކުން އެއްކޮށް ކޮމްބިނޭޝަން ޓީމެއް މިއޮތީ އަންހެން. ފުރަތަމަ ގޮވާލަނީ ނިލަންދޫ ކައުންސިލް ޓީމް. ޝީރީނާ. އެއް މަޑުކޮށްލާ. އޭ ހެއުފާރު ނުޖަހަން މީހެއް. ސޮރީ. ކުރިން ބުނި ހުރިހާ އެއްޗެކޭ. ފުރަތަމަ ފިރިހެން މެޗު. އެހެންވީމަ ދީބަ ފިރިހެން ލިސްޓު ކޮޅަށް. ފިރިހެން މެޗު މިއޮތީ. އޭތި ކެންސަލް ކޮށްލާފަ ފިރިހެން ޓީމަށް ގޮވާލާނަން. ފިރިހެން ޓީމް، ކައުންސިލް ފިރިހެން ޓީމް. ޝިޔާމް، ޝާރިފް، ސޮބާ، އިބްރާހީމް، ކޮންމެސް އިބްރާހީމް، އެތާވަރު އިބްރާހީމް އާދެ. ޝަރީފް، އެމްޑީ ޖަލާލް، ބިދޭސީ ކުޅުންތެރި، އަތެއް ނުޖެހޭނެ ޔަގީން. މައުސޫމް. ދެން އޮތީ ފެނަކަ، ބޭންކް އޮފް މޯލްޑިވްސް، ނިލަންދޫ ބްރާންޗު، ޔޫތް ސެންޓަރު، ކޯޓް ކޮމްބިނޭޝަން ޓީމް. މުހުސިން، މަޖީދް، އަޙްމަދު ޒާހިރު، އަނެއްކާވެސް މި ޓީމުވެސް މިއޮތީ ކޮންމެސް އިބްރާހީމެއް، އިސްމާއީލް، އިޝާން، ޖަލްވާން. ދެ ޓީމުގެ ކެޕްޓަން އޮފިޝަލުންގެ މީހުން. ދެ ޓީމުގެ ކުޅުންތެރިން ވަޅުކޮނޑަށް ވާކާރުގެ އަތުލަ. ރަށު ކައުންސިލް ޓީމަށް ލިބިފަ މިއޮތީ މައިދާނުގެ ހުޅަނގު ކޮޅު. ފެނަކަ، ބޭންކް އޮފް މޯލްޑިވްސް ނިލަންދޫ ބްރާންޗް، ޔޫތް ސެންޓަރު، މެޖިސްޓްރޭޓް ކޯޓު ކޮމްބިނޭޝަން ޓީމަށް މިއޮތީ ލިބިފަ އިރުމަތީ ކޮޅު. ދެ ޓީމުގެ ކުޅުންތެރިން ވަޅުކޮނޑަށް ރެޑީވެގެން ވަޅު ކާރިގަ އަތުލަ. ކޮބާ ވަޅުކޮނޑަށް ރެޑީވެ ތިބިއްޔާ މިކޮޅުގެ ކައުންޓްޑައުން. ތިނެއް، ދޭއް، އެކެއް. ބާކީ 15 ސެކަންޑް. ނުވައެއް، އަށެއް، ހަތެއް، ހައެއް، ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ކޮބާ؟ ފެނަކަ ޓީމް ރެޑީބާ؟ ފެނަކަ ޓީމް ރެޑީ. ރަށު ކައުންސިލް ޓީމް ރެޑީބާ؟ އެހެންވީމާ، ތިނެއް، ދޭއް، އެކެއް. ސާރޭ! އެކެއް ދިޔައީ. ބަރާބަރު 4 ސިކުންތު. ބަރާބަރު 4 ސިކުންތު އެކެއް ދިޔައީ. ކޮބާ ވަޅުތައް ބައްދާދީ، ވަޅުތައް ބައްދާދީ. ދެ ޓީމު ކުޅުންތެރިން ވެސް ވަޅުތައް ބައްދާދީ. ދެ ޓީމު ކުޅުންތެރިން ވެސް ވަޅުތައް ބައްދާދިނުމަށް ފަހު ކޮޅު ބަދަލުކޮށް. ކޮބާ، ކޮބާ، ވަޅުކޮނޑަށް ރެޑީ ވެލާ. ތިނެއް، ދޭއް، އެކެއް. ރަށު ކައުންސިލް ޓީމު މިއޮތީ އެއްދެމުން. ހަމަ ދެމިދެމުމަށް ގެންގޮސް. ބަރާބަރު 4 ސިކުންތު. ބާކީ 10 ސިކުންތު. 5، 4، 3، 2، 1. ރަށު ކައުންސިލް ޓީމަކީ އާދައިގެ ޓީމެއް ނޫން. ކޯޗު އިރުޝާދު ދޭ ޒިގް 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 ޒިގް. އެ ކިހިނެއް ވާ ކަމެއްބާ؟ އެ ކަންނޭ މީގެ ސީކްރެޓް ކިޔަންވެސް ބުނެއްޖެ. ނުކެރޭނެ ކަމެއް ބުނަނީ. ގެންދާނަން. ކޮބާ ފެނަކަ ޓީމު؟ ދުލޭ. ރަށު ކައުންސިލް ޓީމު، މާފް ކުރާތި. ރަށު ކައުންސިލް ޓީމު ދުލެއްދީ. ކުޑަކޮށް ތެދުވަން އަންނަނީ. ދުލެއްދީގެން މިކަން ވާނެ. ދުލެއްދީގެން މިކަން ވާނެ. ދުލެއްދީގެން ވާނެ. އަދިވެސް ދޫ ބޭނުން ވޭ. އިބަ ރަނގަޅުވާން ޖެހޭ. އަދި، އަދި. އަދިވެސް ކުޑަކުޑަކޮށް. އެ ދުލެއް ނުދޭ، އެކޮޅުން ދަމަނީ އޭ. ކޮބާ ރެޑީބާ؟ ރަށު ކައުންސިލް ރެޑީ، ފެނަކަ ޓީމް ރެޑީބާ؟ 3، 2، 1. ސާމައި. މި ފަހަރަކު ފެނަކަ ޓީމަކުން ދުލެއް ދިޔައެއް ނުވޭ. މިއޮތީ އެކަމަކުވެސް ކައުންސިލް ޓީމު ކުރީގަ، ކައުންސިލް ޓީމު ކުރީގަ އޮތް ފެނަކަ ޓީމުގެ އެންމެ ތަންކޮޅެއް ވެސް ދުލެއް ނުދޭ. ސާމައި މިތިބި މިމީހުން ވަޅުތަކަށް އެރިގެން ދަނީ އަޑިއަށް. މިއޮތް ކޯޗުން ނިކަން ދެކިބަލަ. ފުމެ ނަގަނީ މިއޮއް. ރަށު ކައުންސިލް ޓީމުގެ މުހު. ލާ އިލާހަ އިއްލައްލާހު މުޙައްމަދު ރަސޫލު. ބަލަގަ މިއޮތް ކޯޗު. ސާމައި ކޯޗު. އެންމެ ތަންފުކެއް ނުދޭނެ ކަމަށް. އެންމެ ތަންފުކެއް. މިވަގުތު ކުރީގަ މިއޮތީ ރަށު ކައުންސިލް ޓީމް. ދެކޮޅުގެ ދެމެދު އޮތީ ވަރަށް ރީތިކޮށް އޮއްޓާލާ. މިމީހުން ނިދާނެ ކަމެއް ނޭނގެ. އިބަ އިރުއިރުކޮޅާ ބޯ ވިއްލާލާ. ސާމައި، ސާމައި. ފެނަކަ ޓީމު އެންމެ ތަންފުކެއް ވެސް ދުލެއް ނުދޭ. އެންމެ ތަންފުކެއް ވެސް ދުލެއް ނުދޭނެ ކަމަށް މި ބުނަނީ. ބާކީ މިއޮތީ 2 މިނެޓް. 2 މިނެޓު. 2 މިނެޓް. ބާކީ 2 މިނެޓް. ސާމައި. ރަށު ކައުންސިލް ޓީމު ކުޅުންތެރި މިތިބީ ވަޅަށް ވަދެ ބޮޑާގެން ގެން. ނުތެދުވާނަމުން ދިނުމުން އެންމެ ކުޅުންތެރިން ވެސް ބޯ ސިއްލާލާނެ. މި ޓީމު އެންމެ ތަންފުކެއް ދުލެއް ނުކުރާނެ ކަން އަޅުގަނޑަށް ހީވަނީ. ނުކުރާނަމޭ. ކޯޗު ނުދޭނަމޭ ދުލެއް. ސާމައި. ފެނަކަ ޓީމު ކޯޗު ނުދޭނަމޭ. އައްސަލާމު ޢަލައިކުމް. މުޅި ޓީމު އެއްކޮޅު ވެރިގެން ނެތިއޭ. ނުދޭނެ ދުލެއް، ނުދޭނެ. ވަރަށް ކުޑަ ކުޑަ ތަފާތެއް. ވަރަށް ކުޑަ ކުޑަ ތަފާތެއް. ބާކީ މިއޮތީ 1 މިނެޓާ 15 ސިކުންތު. 1 މިނެޓާ 15 ސިކުންތު ބާކީ. ސާމައި. ކުޑަ ކުޑަ ތަފާތަކުން ކުރީގަ މިއޮތީ ރަށު ކައުންސިލް ޓީމް. ފެނަކަ ޓީމު ކޯޗު ވަނީ ހަމަ އެންމެ ކުރީން ކުޅުންތެރިޔާ ގޮވައިގެން އައްސަލާމަ. އޭގެ ނަތީޖާ ސިފަ ދައްކާ ކޮންމެ ފަހަރަކަށް ބާކީ މިއޮތީ 50 ސިކުންތު. އަޅުގަނޑަށް ހީވަނީ މި ކޯޗު ޓީމަށް ބިރުދައްކާ ކަންނޭނގެ ގެންގުޅެނީ. ބައެއް ފަހަރު ބޮލުގަ ދިދަން ޖަހަން އުޅޭ ވެސް ހީވޭ އެބަ. ޖަހާނަމަ ބުއްދި ގޮފިޔާ. ނުކުރާތޭ ވެސް ކުއްޖަކު. ބާކީ މިއޮތީ 30 ސިކުންތު. ރަށު ކައުންސިލް ޓީމުގެ މުގު ތިނެއް އެބަ އޮތީ. އިޝާރާތެއް ހަރަކާތެއް ސިލެއް ނުހުރި. ބާކީ ބޯޅަ ކުޅޭ ބޯޅަ. ބާކީ މިއޮތީ 10 ސިކުންތު. 10، 9، 8، 7، 6، 5، 4، 3، 2، 1. އެ ދިޔައީ. އާދައިގެ ކޯޗެއް ނޫން. އަރާމުގަ ހަމަޖެހިލާ ޓީމަށް އިތުބާރުކޮށް ޓީމަށް ދޫކޮށްލާގެން އޮތީ. ސާބަހޭ ޓީމު ދެއްކި ވަރު. ދެ ޓީމު ވެސް. ކޮބާ ވަޅުތައް ބައްދާދީ، ދެ ޓީމު ކުޅުންތެރި ވެސް ވަޅުތައް ބައްދާދީ. ކޮބާ މިއަދުގެ ވާދަވުމުގެ ފަހު މެޗް؟ މިއޮތީ ނިލަންދޫ ކައުންސިލް އަދި ފެނަކަ ބެންކް އޮފް މޯލްޑިވްސް ކޯޓް ޔޫތް ސެންޓަރ ކޮމްބިނޭޝަން ޓީމް. ނަން ކިޔާލުން ކުޅުންތެރިން މައިދާނަށް. ނިލަންދޫ ކައުންސިލް ޓީމް ހައްޖައްތަ، ހަމްޝިޔާ، ދޮން އާމި، ނީޝާ، ޔާޝާ، ޒުބެއްތަ، ހަބިއްތަ. ފެނަކަ ބެންކު ކޯޓް ޔޫތް ސެންޓަރ ޓީމް. މުސްލިމާ، ކޮންމެސް ކަހަލަ ނަޖޭ، ނަޖުމުން ނިސާ ހަސަން. އެހެން. ޒީނާ، ޒައިނަބު، ހަބީބާ، ޗަބޭލީގެ އޮންނަ. ކޮބާ ކޮން ކުޅުންތެރިއެއް އޮފިޝަލް ދިދައިގެން ގޮސް އޭރި؟ ދޯތި ކުޅުން. ކޮބާ ރަށު ކައުންސިލް ފިރިހެން ޓީމް އޮފިޝަލް ދިދަ ނުކޮޅަށް ގެނެސްދީ. ރަށު ކައުންސިލް ޓީމް އޮފިޝަލް ދިދަ. އެ ޓީމް ކޯޗް ކަންނޭނގެ. ނާޝިދާ، ހައްވާ. ހައްވާ އިބްރާހިމް. ކޮބާ ދެ ޓީމުގެ ކެޕްޓަނު އޮފިޝަލްގެ މޭޒު. ގުރުއަތު. އަނެއް ޓީމަށް ކޮބާ؟ ކައުންސިލް ޓީމަށް ގޮވާފަ ނޫންތަ މިހާރު؟ ކޮބާ މިއޮތީ ކެޕްޓަނުން އައިސް ގުރުއަތުލާން. ރަށު ކައުންސިލް ފިރިހެން ޓީމް ވަރަށް ފުރިހަމަ ކާމިޔާބުކޮށް ފައިވަގެން މިދިޔައީ. އަންހެން ޓީމް ހަދާނެ ގޮތެއް ނޭނގެ. އެއްގޮތަކަށް ވެސް ބުނާނެ. ރަށު ކައުންސިލް ޓީމަށް މި ލިބުނީ ދަނޑު މި މައިދާނުގެ އިރުމަތީ ފަޅި، ފެނަކަ ބެންކް އޮފް މޯލްޑިވްސް ޔޫތް ސެންޓަރު ކޯޓު. މި ޓީމަށް މިއޮތީ ލިބިފަ މައިދާނުގެ ހުޅަނގު ފަޅި. ދެ ޓީމުގެ ކުޅުންތެރިން ވަޅު ކޮންނަން ތައްޔާރުވެގެން ވަޅު ކައިރީ އިތުރު ދަނޑު. ދެ ޓީމުގެ ކުޅުންތެރިން ރެޑީ ކަމުގަ ވާނަމަ އަޅުގަނޑު ކައުންޓްޑައުން ރެފްރީގެ ކަށިގަނޑާ އެއްކޮށް ވަޅު ކޮންނަން ފަށަންވީ. ތިނެއް، ދޭއް، އެކެއް. ކޮބާ ވަޅު ކޮނުމުގެ މަސައްކަތް ކުރިއަށް. ބާކީ 10 ސިކުންތު. ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ރަށު ކައުންސިލް ޓީމު މިތިބީ ހަ ކުޅުންތެރިން. ފެނަކަ ބެންކް އޮފް މޯލްޑިވްސް ނިލަންދޫ ބްރާންޗް ކޯޓު ޔޫތް ސެންޓަރު. މި ޓީމުގަ ތިބި ހަތް ކުޅުންތެރިން. ހަ ކުޅުންތެރިޔަކާ ހަތް ކުޅުންތެރިޔަކާ މިއުޅެނީ. ކިހިނެއްބާ ހަދާނީ؟ ކޮބާ ކޯޗު ނޫން ދެން ތިބި ކުޅުންތެރިން ދުރުގަ މަޑުކޮށްލަދީ. ކޯޗު ނޫން ދެން ތިބި ކުޅުންތެރިން ދުރުގަ. ކޮބާ ރަށު ކައުންސިލް ޓީމު ކުޑަ ކުޑަ ދުލެއް. ރަށު ކައުންސިލް ޓީމު ކުޑަ ކުޑަ ދުލެއް ދީގެން ފެއްޓޭ މި އަންނަނީ އިނގޭ. ކޮބާ ފެނަކަ ޓީމް ރެޑީބާ؟ ފެނަކަ ޓީމް ކޯޗް ރެޑީތޯ؟ ރެޑީ. އެކޮޅު ރެޑީބާ؟ ކައުންސިލް ޓީމް ރެޑީ. ތިނެއް، ދޭއް، އެކެއް. ދަމާ ގެންދިޔަ، ދަމާ ގެންދިޔަ. 2 ސިކުންތު. ކިހިނެއްބާ މި ހެދީ؟ ކޮބާ ވަޅުތައް ބައްދާލީ؟ ވަޅުތައް ބައްދާލީ. ދެ ޓީމު ކުޅުންތެރިން ވެސް. ރެފްރީގެ ކަށިގަނޑު ފުމުމާ އެއްކޮށް ހަމަ ފެނަކަ ޓީމު ރާސް މިދިޔަ. ވަޅުތައް ބައްދާލަންފަ ދެ ޓީމު ދެކޮޅަށް. ކޮބާ ދެ ޓީމު ކުޅުންތެރިން ރެޑީވާ ވަޅުގަނޑު އަނެއްކާސް. ރެޑީ ކަމުގަ ވަންޏާމު މިކޮޅުން މި ދެނީ ކައުންޓްޑައުން. ތިނެއް، ދޭއް، އެކެއް. އަޅުގަނޑަށް ހީވަނީ މި ޓީމު ކުޅުންތެރިން ތިބި އަދަދުގެ މައްސަލައެއް ކަންނޭނގެ އަސްލު މިއުޅެނީ. އެކަމަކު ކުރާނެ ކަމެއް އެއަކު އަޅުގަނޑު ވެސް އެހެން ނުވާނެ. ބާކީ 15 ސެކަންޑް. ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ކޮބާ ދެ ޓީމު ކުޅުންތެރިން؟ ކޮބާ ފެނަކަ ޓީމު ކުޑަކުޑަ ދުލެއް؟ ކޮބާ ފެނަކަ ޓީމު ރެޑީބާ؟ ފެނަކަ ޓީމު ރެޑީ؟ ކޯޗު ބުނެފި ރެޑީ ކަމަށް. ރަންކޯސް ރެޑީ. އެހެންވީމާ ތިނެއް، ދޭއް، އެކެއް. ހަމަ ކުރިއެކޭ އެއްގޮތަށް ބަރާބަރު 2 ސެކަންޑު އިރުން. ފެނަކަ އަންހެން ޓީމަކީ އާދައިގެ ޓީމެއް ނޫން. ފިރިހެން ޓީމަށް މިއޮތީ ގޮންޖަހާލާފަ. ކަލޭމެން ނުދެމިޔަސް ތިމަންނަމެން ދަމާ ގެންދާނަމޯ. ތިމަންނަމެން ރަށު ކައުންސިލް ޓީމެއް ދެމެން ނުކުރާނަމޯ. މީހުންނަކަށް ނުކެރޭނެ ގެންދާކަށް. އެކަން އޮތީ ދައްކާ. ސާބަހޭ. ކޮބާ މިއަދު ހަވީރު. ވާދަވުމުގަ މިއަދުގެ މި މެޗު މަތިން ނިމިފަ. އެހެންވީމަ ދެން މިހާރު މިރޭގެ 9 ޖަހާއިރު މި ސްޓޭޖުގަ އޮންނާނެ ފަންނީ ބޮޑު ގުރޫޕުގެ ޝޯ. އެހެންވީމަ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝޯއަށް ދައުވަތު އަރުވަމުން މިއަދު ހަވީރު ކުރިއަށް ގެންދިޔަ ކުޅިވަރު ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.